এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, কিছু আমল আল্লার লাই গরো, আর কিছু আমল বন্দার লাই গইত্তো হইদ্দে নয়। অর্থাৎ আমল বেগ্গিন আল্লার লাই গরিবা, নিজরে প্রস্তুত রাইবা দে আঁর সমস্ত আমল বেগ্গিন যেন আল্লারে রাজি গরিবল্লাই অয়। আল্লারে রাজি গরিবল্লাই বন্দা যিবায় আমল গরিবো, সারা পৃথিবীয়ে বন্দা ইবার বিরোধিতা গইল্লেও এক্কান কেশ, এক্কান চুল আঁড়িত ফারিবো ন হঅ চাই, হনো ক্ষতি গরিত ফারিবো ন হঅ চাই। আঁরার পটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাই সারা পৃথিবীর সমস্ত আল্লার যত নেককার বন্দা অল আছে, আল্লার নেককার বন্দা অলর উগ্গুয়া নেককার বন্দার নাম অইয়্যে দে, উগ্গুয়া ওলির নাম অইয়্যে দে মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই। পটিয়াবাসী অলে হদিগ্গিন বিরোধিতা গইর্গে ফান লার, হত প্রকারর ষড়যন্ত্র গইর্গে ফান লার, এমনকি 40 দিন এতেকাফ তাহি, মাসটিয়া এতেকাফ তাহি, রোজা তাহি, আবার তাহাজ্জুদর নামাজ ফরি, তারাবির নামাজ ফরি, ঈদর নামাজ ফইত্তো গেইয়্যে দে রাহাত আলী ইস্কুলর মাঠত, এলাকাবাসী অলে চুর ডাহাইতরে বাইর ন গরে, মুফতি সাব হুজুররে ওয়াবি হই হই গেইট্টে গেইট্টে ইরে বাইর গরি দিয়ে দে, ঈদর নামাজ সানত ফইত্তো ন দে দে। হরনা রেলওয়ে স্টেশনত যাইয়েরে হাঁদি হাঁদি মুফতি সাবে হঅদ্দে, یہی آہ و زاری سے مقصود کیا ہے، یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے۔ ও আল্লাহ, যত কিছু গরক, আঁই যা হষ্ট সইজ্য গরির, ইন বেগ্গিন গরির দে শুধু অনরে রাজি গরিবল্লাই। সুবহানাল্লাহ। আঁই অনরার সামনে যে আয়াত্তুন তেলাওয়াত গইর্গি বেগ্গুনে জানে, আরো ন জানে দে এইল্লা হনো মুসলমান নাই। প্রতি ওয়াক্ত নামাজত, প্রতি রাহাতর মইধ্যে ফরা যায় দে সূরায়ে ফাতেহার কিছু অংশ অনরার সামনে তেলাওয়াত গইর্গি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়েনাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত উগ্গুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। মাহফিল পরিচালনা কমিটির পক্ষত্তুন উগ্গুয়া বিষয়বস্তু নির্ধারণ গরি দিয়ে, আহলে সুন্নত ওয়াল জামাতের পরিচয় এবং শিরিক ও বিদআতের ভয়াবহ পরিণতি সম্পর্কে কিছু দ্বীনি মুজাকারা গরিবল্লাই আঁরে জিম্মাদারি দিয়ে। এলমের স্বল্পতা, সময়ের সংকীর্ণতা, বিষয়বস্তুর যথাযথ হক আদায় গরি আলোচনা গরন আঁর পক্ষে সম্ভব নয়, অগ্রিম ক্ষমা প্রার্থী। তারফরেও চেষ্টা গরিগিয়ম, আল্লাহ এমন কিছু হতা হইবার আঁরারে শুনিবার তৌফিক দোক, যিন হইয়া ফুনাইয়া উভয় ফার্টিরে বুঝি আমল গরিবার তৌফিক দান গরে। আল্লাহুম্মা আমিন। যুগে যুগে যত নবী রসুলগণ আল্লায় দুনিয়ার মইধ্যে প্রেরণ গরিগে ফাটাইয়ে, সমস্ত নবী রসুলগণ শুধু আঁরার নবী একজন বাদে আর সমস্ত নবী অলরে আল্লায় ফাটাইয়ে দে গোত্রকেন্দ্রিক। নির্দিষ্ট হনো এলাকা, হনো গোত্রর হাঁছে। আর আঁরার নবীরে আল্লায় দুনিয়ার মইধ্যে ফাটাইয়ে দে নির্দিষ্ট হনো জাতি, গোষ্ঠী, গোত্র, দেশ, রাষ্ট্র কেন্দ্রিক নয়, বরং আঁরার নবীর রেসালত, আঁরার নবীর নবুয়ত, আঁরার রসুলর রেসালত এমন ব্যাপক দে, যেই যেই জাগাত রবর রুবুবিয়ত চলে, সমস্ত জাগাত আঁরার নবীর নবুয়ত চলে। সুবহানাল্লাহ। রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মানুষ অলরে যেত্তে ইসলামর দাওয়াত দের, দ্বীনর দাওয়াত দের, সর্বপ্রথম যেই জিনিসর দাওয়াত মানুষ অলরে দিয়ে, তার নাম অইয়্যে দে তৌহিদর দাওয়াত। তৌহিদ মানি হনকিয়ার নাম তৌহিদুল ইসলাম রাইক্যে দে ইবার মিক্যা ডাইক্যে ন। তৌহিদ মানি অইয়্যে দে আল্লাহর একত্ববাদে বিশ্বাসী অন। ইয়ান সমস্ত নবী রসুলগণর প্রথম নম্বর দায়িত্ব এবং জিম্মাদারি অইয়্যে দে আল্লাহরে এক হিসাবে স্বীকারোক্তি দঅন। এরফরে 2 নম্বর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দাওয়াতর পার্ট অইয়্যে দে রেসালত সম্পর্কে। 3 নম্বর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দাওয়াতর পার্ট অইয়্যে দে আখেরাত সম্পর্কে। ফুরা 30 ফারা কোরআনর খোলাসা, সারাংশ অইয়্যে দে এই তিন্নান জিনিস। এক্কান অইয়্যে দে তৌহিদ, আরেক্কান রেসালত, আরেক্কান আখেরাত। যেহেতু ফুরা 30 ফারা কোরআনর খোলাসা এই তিন্নান, এই তিনিয়ান জিনিস আল্লায় সূরায়ে ফাতিহার ভিতরে আল্লায় ফিট গরি দিয়ে, এতল্লা হঅদ্দে ফুরা কোরআন শরীফর সারাংশ অইয়্যে দে সূরায়ে ফাতিহা। এই সূরায়ে ফাতিহাত আল্লায় ইমানদার অলরে উগ্গুয়া দোয়া শিখাই দিয়ে, যিবা পৃথিবীর সর্বশ্রেষ্ঠ দোয়া। ইবা কি? ইহদিনাস সিরাতাল মুস্তাকিম। আল্লাহ, অনে আঁরারে সঠিক পথের সন্ধান, সিরাতে মুস্তাকিম তথা জন্নত ফইয্যন্ত ফোঁছিত ফারি দে এই রাস্তা, এই পদ্ধতি, এই সন্ধান অনে আঁরারে দঅন। এহন সিরাতে মুস্তাকিম ইবা হইল্যা ফথ? সলিন নাকি ইডর নাকি মেডির? ইবা উগ্গুয়া সঠিক ফথ রাস্তা হঅদ্দে, ইবা কিয়র রাস্তা? এই হতান বুঝিবল্লাই মুকদ্দমা হিসাবে আরেক্কান জিনিস বুঝা ফরিবো দে, আঁরার দেশত কিছু মানুষ আছে দে, যারা হয় দে আঁরা শুধু ব্যক্তি মানি দে, কিতাব কুরআন হদ্দে ইন আঁরা ন বুঝি, ন মানি, আঁরার ফিরসাবে যিয়ান হয় ইয়ান। যদি আঁরার ফিরসাবে কলমা ফরিবর্তন গইত্তো হইলেও, নাউজুবিল্লাহ, আঁরা কলমা ফরিবর্তন গরিগিয়ুম। এইল্যা কিছু পথভ্রষ্ট বদনসিব মানুষ সমাজত আছে। উনও গুমরা। আর হতুন আছে দে, ইতারা হদ্দে ব্যক্তি বলতে আঁরা কিছু ন মানি। কুরআন, সহি হাদিস। কুরআন, সহি হাদিস। ইতারে যদি হই, ভাইফুত, সহি শব্দ লেক চাই, ইতে জিব্বা দিলে এইত ফারিবো দে, জিন্দেগিত হলম দিলে এইত ফাইত্তো ন। ইতেও হয় দে আঁই মানি দে কোরআন, সহি হাদিস। ব্যক্তি হয় দে ইবা ন মানে। কিন্তু আল্লায় সূরায়ে ফাতিহার মইধ্যে সিরাতে মুস্তাকিমর সংজ্ঞা পরিচয় কিভাবে দিয়ে? এন হইয়্যে নিয়া? ইহদিনাস সিরাতাল মুস্তাকিম, হুয়া সিরাতুল কোরআনি ওয়াল হাদিস। ও আল্লাহ, আঁরারে সঠিক ফথর সন্ধান দঅ, সঠিক ফথ হন্নুয়া? কোরআন অদ্দে হাদিসর ফথ। আল্লাহ এনগরি হইয়্যে না? ন হয়। সঠিক ফথর পরিচয় দিতো যাই আল্লাহ হদ্দে, সিরাতাল্লাযীনা আনআমতা আলাইহিম, জন্নত ফইয্যন্ত ফোঁছনর সঠিক ফথ সিরাতে মুস্তাকিম হয় দে ওই সমস্ত ব্যক্তিদের পথ, যেই সমস্ত ব্যক্তিরা সেই পথে নিজেকে পরিচালিত করে আপনার পক্ষ থেকে পুরস্কৃত হয়েছে। তারা কারা? আই আনআমাল্লাহু আলাইহিম, من النبيين والصديقين والشهداء والصالحين। নবীগণ, সিদ্দিকগণ, শহীদগণ, সালেহগণ, উন অইয়্যে দে মুনআম আলাইহিম, অর্থাৎ এই সমস্ত মানুষ উন আল্লার ফঁথে পরিচালিত অই পুরস্কৃত অইয়্যে। আল্লায় এই দোয়া ইয়ান সূরায়ে ফাতিহার মাধ্যমে সমস্ত মুসলমান অলরে আতাই গরাদ্দে, আল্লাহ, ওই সমস্ত ব্যক্তি অলর ফঁথে আঁরারে পরিচালিত গরো, যারা অনর ফঁথে পরিচালিত অইয়েরে পুরস্কৃত অইয়্যে। সুবহানাল্লাহ। তইলে ইয়ত মইধ্যে সিরাতে মুস্তাকিমর পরিচয় দিয়ে দে আল্লায় কোরআন হাদিস দি নাকি ব্যক্তি দি? আল্লাহ চাও। বিষয় কঠিন অওয়া। এতাল্লা অনরাত্তু বুইজতে হষ্ট অদ্দে। ব্যক্তি দি দিয়ে দে। আল্লাহ এন ন হয়, ইহদিনাস সিরাতাল মুস্তাকিম। আল্লাহ, আঁরারে সঠিক ফঁথর সন্ধান দঅ। হুয়া সিরাতুল কুরআনি ওয়াল হাদিসি। সঠিক ফঁথ কোরআন হাদিসর ফঁথ। এন হইয়েরে পরিচয় ন দে কিয়া? কিয়ামত ফইয্যন্ত আনেওয়ালা মানুষ কোরআন শরীফ যথাযথভাবে বেগ্গুনে ন বুঝিবো, হাদিস শরীফত কি কি বিধান আছে বেগ্গুনে ন জানিবো, বেগ্গুনে জাইনতে সহজ অয় ফান আল্লায় কিতাবুল্লাহর ফাশাফাশি রিজালুল্লাহ ফাটাইয়ে দে কিয়ল্লাই? মানুষ অনুসরণ অনুকরণ গইত্যে মাইনষল্লা সহজ অয় ফান। এতাল্লাই সিরাতে মুস্তাকিম, সঠিক পথের অনুসারী কারা? আহলে সুন্নত ওয়াল জামাতের অনুসারী যারা। এহন এবার ফেস, আহলে সুন্নত ওয়াল জামাত হারে হয়? বটা উড়াই দিবে। হ্যাঁ? এক হাদিসর মইধ্যে আছে, রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, বনি ইসরাইল 72 দলে বিভক্ত আছিল, আর আঁর উম্মতে মুহাম্মদিয়া 73 দলে বিভক্ত অইবো। বনি ইসরাইল হ দল আছিল দে? 72 দল। আর আঁরা উম্মতে মুহাম্মদিয়া আঁরা হ দল? 73 দল। হাদিস শরীফত আছে দে। قال رسول الله صلى الله عليه وسلم: تفرقت بنو إسرائيل على 72 ملة، وستفترق أمتي على 73 ملة، كلهم في النار إلا واحدة. قالوا: من هي يا رسول الله؟ قال: ما أنا عليه وأصحابي. রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, বনি ইসরাইল 72 দলে বিভক্ত অইয়্যে, আঁর উম্মত 73 দলে বিভক্ত অইবো, সমস্ত দল বেগ্গুন জাহান্নামী, শুধু এক দল বাদে। ইবা হন? মা আনা আলাইহি ওয়া আসহাবি, যারার জীবন চলার ফঁথে আমি নবীর আদর্শরে যেভাবে ফলো গরে, মানে, ঠিক আমার সাহাবায়ে কেরামরেও সত্যের মাপকাঠি হিসাবে মানে। উগ্গা অইয়্যে দে মা আনা আলাইহি, নবীর আদর্শরে মানন। আর উগ্গা অইয়্যে দে ওয়া আসহাবি, আঁর সাহাবায়ে কেরাম অলরে যারা অনুসরণ গরে। ইয়ান কিয়ল্লা হইয়্যে দে? এডে বিষয় যিবা দিবা তো। ফতিটা শব্দ টানের বার মিক্কে। ফেরকাবন্দি, দলবন্দির হনো অভাব নাই আঁরার দেশত। এক একজন এক এক মিক্কে। কি বিষয় হন্না লই হতা হইবে? বেইয়ুন যদি উগ্গা ফুল অইলে দাদা, এডে এক্কা গরি ফুট দিয়ে যার গইয়া ন? উগ্গা বেইয়ুনত যদি এরা 78গো ফুল অয়, বেগ্গুনত যদি ফুট দিয়া ফইল্লে, ইবা বেইয়ুন থাইবো না ফুট অই যাইবো? না, تنها ما داغ داغ شد، پنبه کجا کجا نهم، یک دل من صد آرزو، دل به کجا کجا نهم. রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ যেন মানা ফরিবো, হুজুরর হাতে গড়া 1,24,000 সাহাবায়ে কেরামরও অনুসরণ গরা ফরিবো, তহন ইবা আহলে সুন্নত ওয়াল জামাতর অনুসারী অইবো। যদি সাহাবায়ে কেরামর অনুসরণর মইধ্যে হনো প্রকারর কমতি থাকে, ইবা পরিপূর্ণ আহলে সুন্নত ওয়াল জামাতর অন্তর্ভুক্ত নয়। কিয়া? হাদিস শরীফর মইধ্যে আছে, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এন্তেকালর আগ মুহূর্তে হুজুর উগ্গা হাদিস হইয়্যে। ইবা অইলদে সাহাবায়ে কেরাম অল সম্পর্কে। কি হইয়্যে দে? আল্লাহ আল্লাহ ফি আসহাবি, লা তাত্তাখিযুহুম গারাজাম মিন বা'দি, ফামান আহাব্বাহুম ফাবিহুব্বি আহাব্বাহুম, ওয়া মান আবগাদাহুম ফাবিবুগদি আবগাদাহুম। আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এন্তেকালর আগ মুহূর্তে মানুষ অলরে সতর্ক গরি গিয়ে দে, ও আঁর উম্মত অল, আল্লাহ, আল্লাহ, অর্থাৎ ইত্তাকুল্লাহ, ইত্তাকুল্লাহ, তোঁয়ারা আল্লাহরে ভয় গরো, আল্লাহরে ভয় গরো। ফি আসহাবি, আঁর সাহাবায়ে কেরাম সম্পর্কে আল্লাহরে ভয় গরো। লা তাত্তাখিযুহুম গারাদাম মিন বা'দি, আঁই নবী দুনিয়াত্তুন আইয়নর ফরে তোঁয়ারা আঁর সাহাবায়ে কেরামরে সমালোচনার পাত্র ন বানাইয়্যো। ফামান আহাব্বাহুম, যারা আমার সাহাবায়ে কেরামরে মুহাব্বত গরিবো, ভালোবাসিবো, ফাবিহুব্বি আহাব্বাহুম, এ হতার প্রমাণ নবীর মুহাব্বত আছে দেই সাহাবীরে মুহাব্বত গরের। নবীর লাই যদি শত্রুতামি তাহে, ইতারা সাহাবায়ে কেরামর লাইও শত্রুতামি রাহে। তইলে কি বুঝা গেল? একজন মানুষ আহলে সুন্নত ওয়াল জামাত অইবার লাই ইবাত্তুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ যেন মানা ফরিবো, নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাতে গড়া সাহাবায়ে কেরাম অলরও অনুসরণ অনুকরণ গরা ফরিবো। যদি সাহাবায়ে কেরাম অলর অনুসরণ ন গরে, তইলে পরিপূর্ণভাবে নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অনুসরণও ন অইবো। কিয়া? আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বিভিন্ন হাদিসর মইধ্যে হইয়্যে দে, তোঁয়ারা আঁর সুন্নত এবং খুলাফায়ে রাশিদিন অলর সুন্নতরে মজবুত দৃঢ়তার সহিত আঁকড়ি ধরো। আলাইকুম বিসুন্নতি, চাইয়ো নিয়া, বিসুন্নতি হইয়্যে দে, বিহাদিসি ন। উগ্গা অইয়্যে দে সুন্নত, আর উগ্গা অইয়্যে দে হাদিস। এতাল্লাই আহলে সুন্নত ইবা নাম অইয়্যে দে সঠিক, আহলে হাদিস ইবা নাম সঠিক ন। কিয়া? রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সমস্ত হাদিস অনে মানিত ফাইত্তান ন। কিন্তু রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সমস্ত সুন্নত অনর লাই অনুসরণীয়, অনুকরণীয়। তাইলে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, "আলাইকুম বিসুন্নতি", তোঁয়ারা আঁর সুন্নতরে মজবুত গরি ধরো। "ওয়া সুন্নাতিল খুলাফাইর রাশিদিন আল মাহদিয়্যিন", এবং আঁর খুলাফায়ে রাশিদিন অল যারা আছে, তারার সুন্নতরেও মজবুত গরি ধরো। কেন গরি মজবুত গরি ধরিবা? তামাসসাকু বিহা। আত তামাসসুকু আত তাশাব্বুসু ওয়া আদ্দু আলাইহা বিন নাওয়াজিদ। মাড়ির দাঁত দি গম গরি চাবাই ধরো, যাতে গরি দুনিয়ার চাকচক্য ইনে অনরে নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এবং সাহাবায়ে কেরামর আদর্শত্তুন দূরে সরাই ন দে। এতাল্লাই সঠিক আহলে সুন্নত ওয়াল জামাত হয় দে, যারা জীবন চলার পথে নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শরে লালন গরে এবং নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাতে গড়া সাহাবায়ে কেরাম অলরও অনুসরণ গরে, তারারে হয় দে আহলে সুন্নত ওয়াল জামাত। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, সমস্ত উম্মত বেগ্গুন জাহান্নামত যাইবো, ইল্লা ওয়াহিদা, এক দল শুধুমাত্র জন্নতি, ফেরকায়ে নাজিয়া অইয়্যে দে এক দল, মুক্তিপ্রাপ্ত দল অইয়্যে দে উগ্গুয়া। ইবা হন্নুয়া? মা আনা আলাইহি ওয়া আসহাবি, অর্থাৎ সহি আহলে সুন্নত ওয়াল জামাত। ইতারা অইয়্যে দে আল্লাহর হাঁছে গ্রহণযোগ্য এবং জাহান্নামত্তুন মুক্তিপ্রাপ্ত দল। যারা সহি আহলে সুন্নত ওয়াল জামাতর অনুসারী, ইতারা জিন্দেগিত শিরিক বেদাতত নিজেও লিপ্ত নয়, আবার শিরিক বেদাতরে নিজে প্রশ্রয়ও ন দে। শিরিক মানে কি? আঁডুর উঅর হঅর তুলন। বউত মানুষ আছে দে, এইল্লা বেশি আতিক্কা সতর দেহা যার দে, এই, ই শিরিক গুনাহ। আঁডুর উঅর হঅর তুলন শিরিক গুনাহ নাকি? কবিরা গুনাহ, বড় গুনাহ। শিরিক গুনাহ হয় দে, আল্লার জাতত অথবা সেফাত গুণাবলীত অথবা এবাদতত আল্লাহ ছাড়া অইন্য হনকিয়রে অংশীদারিত্ব, পার্টনারশিপ সাব্যস্ত গরন। হনকিয়রে অংশীদারিত্ব মানন। আচ্ছা, অনে হন চাই, আঁরার নবী জিন্দেগিত শিরিক গুনাহ গইজ্জে না? গরনর সম্ভাবনা আছিল নে? বেগ্গুনে ন হঅর দে, এডে ওয়াবি আছো না হনো? আঁরার নবী জিন্দেগিত শিরিক গুনাহ গইজ্জে না? গরনর সম্ভাবনা আছিল নে? এর ফরেও শিরিক গুনাহ সম্পর্কে আঁরার নবীরে আল্লায় কিভাবে হতা হইয়্যে? কোরআন শরীফর আয়াত ইবা তেলাওয়াত গইল্লে তো খুব ভয় লাগে। শিরিক ইয়ান আল্লার হাঁছে হত নিকৃষ্ট মানর গুনাহ। আল্লাহ পাকে বয়ান ফরমার, ولقد أوحي إليك وإلى الذين من قبلك لئن أشركت ليحبطن عملك ولتكونن من الخاسرين. আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, ولقد أوحي إليك, ও আমার হাবিব, আমার বন্ধু, অনর হাঁছে আঁই ওহির মাধ্যমে এই খবর ফোঁছাই দিলাম। যেইল্লা অনর পূর্ববর্তী আগর নবী অলর হাঁছে খবর ইয়ান ফোঁছাইয়্যি। لئن أشركت, অনে সৈয়্যিদুল আম্বিয়া, অনে ইমামুল আম্বিয়া, অনে মুআল্লিমুল আম্বিয়া, অনর উসিলায় আমি আল্লায় সমগ্র পৃথিবী ইয়ানরে সজ্জিত গইজ্জি। অনর উসিলায় আমি আসমান, জমিন, লৌহ, কলম, পাহাড়, পর্বত, চন্দ্র, সূর্য সব কিছু অনর উসিলায় বানাইয়্যি। ইন বেগ্গিন আপনা জাগাত ঠিক আছে। এর ফরেও لئن أشركت, ওগো আমার হাবিব, অনে তো জিন্দেগিত শিরিক গুনাহ ন গরিবান, তারফরেও অনেও যদি শিরিক গুনাহ গরন, ليحبطن عملك, লামে তাকিদ বা নুনে তাকিদ সকিলা। ও নবী, অনেও যদি শিরিক গুনাহ গরিগন দে অয়, অনর সমস্ত আমল বেগ্গিন আমি আল্লায় নষ্ট গরি দিয়ুম, নাউজুবিল্লাহ। যিবা শিরিক গুনাহ গরনর সম্ভাবনা তো নাই, প্রশ্ন তো নয়, কল্পনা তো গরা ন যায়। এত বড় একজন মহান নবী, যিবা শিরিকরে উৎখাত গরি, তৌহিদরে প্রতিষ্ঠা গরিবাল্লাই যিবার আগমন, ইবারে যদি আল্লায় এন হইয়্যে দে অয়, অনেও যদি শিরিক গুনাহ গইল্লে, আঁই অনর সমস্ত আমল নষ্ট গরি দিয়ুম। এবার আঁই যদি শিরিক গুনাহ গরি দে, কেন গরিবে হন লাগে, চারগান তে হঅ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, অক্কল গুনাহ মাফ আছে, শিরিক গুনাহ মাফ নাই। অক্কল গুনাহ মাফ আছে, শিরিক গুনাহ মাফ নাই। আঁই হইদ্দে নয়, আল্লাহ পাকে কোরআনে মজিদত বয়ান ফরমার, إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء। শিরিক গুনাহ আল্লায় মাফ গইত্তো ন। শিরিক গুনাহ আল্লায় মাফ ন গরিবো। কোয়াল্লান আল্লাহ রিজার্ভ রাখো। আঁরার উস্তাজে মোহতরম জামেয়া ইসলামিয়া পটিয়ার সাবেক শাইখুল হাদিস নাজেমে তালিমাত আইয়ুব সাহেব হুজুর রহমতুল্লাহ আলাইহি, অনারা রাঙ্গুনিয়ারই কৃতি সন্তান। হুজুরে শিরিকর মুজিম্মত, শিরিকর ভয়াবহতা বুঝাইতে যাই হুজুরর ব্যক্তিগত এক্কান ঘটনা বয়ান গরেদ্দে, মানুষ উগ্গা বলে হুজুররে দাওয়াত দিতে আইস্যে, আইয়ুব সাব হুজুররে। হুজুরে হঅদ্দে, আঁই বেয়ারাইম্মা মানুষ, এদ্দুর দূরে ন যাইয়ুম। আঁই তোঁয়ার দাওয়াত লই ন ফারিগিম। এন হইয়ার মানুষ ইবা বলে হুজুরর ঠেং চাই ধরি ফেলি। ঠেং চাই যেঁত্তে ধরি গিয়ে, হুজুরে হঅদ্দে, উগ্গা বুড়া মানুষ আঁর ঠেং চাই যেঁত্তে ধরি গিয়ে, আঁত্তু শরম আই গিয়ই, আঁই দাওয়াত লইয়্যি। তো লইয়েরে হইয়্যি দে হইল্যে, তোঁয়ারার ইক্কের হনঅ উগ্গা ফোয়ারে আঁর লয় দেহা গইত্তো হইয়্যো, আঁর ফোঁয়ারে যাইতে, জাগা চিনিবল্লা আঁর ফোঁয়ারে যাইত্তারে ফান। মাহফিলর আগদ্দি গরি ফোয়া উগ্গা বলে দেহা গইত্তো গেইয়্যে। তা আইয়ুব হুজুর ইতারে হঅদ্দে, ওডা বুড়া মানুষ উগ্গা দাওয়াত দিতে আইস্যিল, তাই দাওয়াত ন লইতো চাইলাম। ইবা হঅদ্দে আঁর ঠেং চাই ধরি গিয়ে দে দাওয়াত লইয়্যি দে। ফোয়া ইবা হঅদ্দে, হুজুর, ইবা হয়তো আঁর ঠেঙ ধরি গিয়ে। হঅদ্দে ওডা, আঁই এনে দাওয়াত ন লইয়্যুম হইয়্যি দে, আঁর ঠেং চাই ধরি গিয়ে, তোর ঠেং কিয়ল্লা ধরি গিয়ে দে? হঅদ্দে আঁই ফোঁয়ারে ন যাইয়ুম বুলি হইয়েরে আঁর ঠেং চাই ধরি গিয়ে দে। হঅদ্দে হুজুর, ইবা শুধু আঁর ঠেং ন, ইবা যাত্তার ঠেং ধরে। হডে? হঅদ্দে ইবা এডে ফারার মইধ্যে, এলাকার মইধ্যে প্রসিদ্ধ অই গিয়ে, মানুষ উগ্গা দেইলে হইবো দে আঁরে উগ্গা চা হাবা, ন হাবাইয়ুম হইলে ইতার ঠেং ধরি ফেলাই। আর একজনরে হয় দে আঁরে উগ্গা ফান হাবা, ইতে ন হাবাইবো হইলে ইতার ঠেংও ধরি ফেলাই। ফানর লাইও ঠেং ধরে, চার লাইও ঠেং ধরে, দাওয়াতর লাইও ঠেং ধরে, ফোঁয়ারে যাইবার লাইও ঠেং ধরে। আচ্ছা, যাত্তার ঠেং ধরি ফেলাই দে মানুষ ইবার হনঅ দাম আছে না? আমাদের মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যাত্তার ঠেং ধরি ফেলাই দে মানুষ ইবার যেন হনঅ দাম নাই। যিয়ত ইয়ত সম্মানিত কপাল ইয়ান যারা নত গরি ফেলায় মানুষ ইবার হনঅ দাম নাই। ইয়ান একমাত্র রিজার্ভ তাইবো দে হাল্লাই, বড় গরি হঅ চাই। ہو جس میں عبادت کا دھوکا، مخلوق کی وہ تعظیم نہ کر۔ ہو جس میں عبادت کا دھوکا، مخلوق کی وہ تعظیم نہ کر۔ جو خاص خدا کا حصہ ہے، بندوں میں اسے تقسیم نہ کر۔ সিজদার মালিক কেবলমাত্র হন, বড় গরি হঅ চাই? আল্লাহ ছাড়া আর হনিকে সিজদার মালিক অইত ফারিবো না। সিজদা ইবা এবাদত, এবাদতর মালিক কেবলমাত্র হন, বড় গরি হঅ চাই? سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں، یا نبی ہو، یا ولی ہو، یا کہیں اپنا نبی۔ সিজদার মালিক কেবলমাত্র হন? এতল্লাই শিরিক গুনাহ আল্লায় মাফ ন গরে। বন্দায় গরে না? বন্দায় সব গুনাহ মাফ গরে, শিরিক গুনাহ মাফ ন গরে। জানন নাকি? মাহফিল যেঁত্তে শেষ অই গেইয়ই, অনে ঘরর মইধ্যে টেলিফোন গরিগিয়ন বউরে। অমা, একবার, দুইবার, তিনবার, ফাঁচবার, 10 বার কল ন তুলে। কল যেঁত্তে ন তুলের, অনত্তুন আজিয়া যাইয়্যে না। এহন যাইবার আগে আগে বউ আতিক্কে ঠার ফাইয়্যে, ও মারে, এডে তো 17 কল। কেন গরিবো? বউ চালাক। জামাই যাইবার আগে আগে, বেশি গরম ফরের, গরমর মৌসুম, হ্যাঁ? সুন্দর গরি ঠান্ডা ফ্রিজত্তুন এক গলস ফানি লই, ঠান্ডা শরবত টরবত লেবু টেবু দি বানাই, টিস্যু টিস্যু লই দরজাত থিয়াইয়্যে। এক্কা সনু টনু মাইজ্যে আরো ঠান্ডা। বেরে দরো গরি দরজার ইয়ে থিয়াই দেইক্যে। থিয়াইয়েরে দরজা খুইল্যে দে মানে আজিয়া কিছু এক্কান গরিবো। অত ঠাঁই গরি কিল মারিবো, নইলে চোয়াল মারিবো, নইলে গেইল অইলেও দিবো। বাফর নাম ধরি, শালা মইধ্যে ঝি কেন গইজ্যে, কল কেন ন ধরস, এন অইলেও হইবো। এহন দরজা খুলি মাত্তর দেহেদ্দে, বউয়ে মুচকি হাসি দি শরবতর গেলাস উজাই দিয়েরে টিস্যুয়ান দেহাইয়্যে। ঘামি গিয়ন, এক্কা শরবত হন। টিস্যু টিস্যু দি শরবত হাবাইয়্যে আর কল ন ধরে দে গুনাহ ইয়ান মাফ। ইতিন আর ফুসারও ন লয়। তো বউয়ে হদ্দে, কল দিলে ফানলার, হদ্দে এনে আঁডার মইধ্যে হনো হাম নাই, তো এক্কা বেশ দি দে, অসুবিধা নাই। দেইক্যো নি? আরেক দিন হদ্দে, আঁর ফোয়া উগ্গা চন্দ্রঘোনা ফরে দে, সরফভাটা মুআবিনুল ইসলামত ফরে দে, মেহেরিয়া ফরে দে। আঁই চাইদ্দে তিনো মাদ্রাসার বুড়া বুড়া বয়স্ক মুরব্বি অল যারা আছে, ইতারারে দুয়া ভাত হাবাইতাম। ভালা গরি সুন্দর গরি রাঁধিবি। মজা অয় ফান, হাইয়েরে জুত্তানা দোয়া গরে ফান। ফারিবি না? হ্যাঁ, ফারিগিয়ুম। এব্বেরে বাজারত্তুন, ক্ষেত্র বাজারত যাই, এব্বে গরু গোস্ত, মইষর গোস্ত, দুনো ডইল্যা এব্বেরে দেশি কুরা, ফারামর কুরা, সোনালি কুরা, রুফালি কুরা, যা লাগের মোটামুটি বেগ্গিন আইটেম আনি দিয়ে। দিয়েরে ভালা গরি রাঁধিতে হইয়ে। ইতে হামত গেইয়্যে, তারা বেগ্গুন আইস্যে। আইয়েরে ভাত হাইতে বইস্যে। এহন তরহারি যিন রাইন্দে বেগ্গিন এন তিতা অইয়্যে দে। লবণ বেশ দি ফেলাইয়্যে দে। কিয়া? লবণ দেদ্দে, লবণর প্যাকেট ইবা ইন্দি ধরি গিয়ে, ইন্দি ফেসবুক চিবেদ্দে, এডে গুঁডা ফরি গিয়ে দে হই ন ফারে। 1 কেজি গোস্তর মইধ্যে 1 কেজি লবণ দিয়ে দে। তিতার লার হা ফরিবো না? আবার ইন্দি ফেসবুকর লাইভ যারগই দে, নুনও ন চাই, এদ্দুর রাইত হুজুর তারা আইস্যে আর বিছান টিছান বিছাইয়্যে। হ্যাঁ? এহন যেত্তে দুয়া ভাত হা ফরিবো তরহারি দি, এহন এক্কানও তরহারি হা ন যার, বেগ্গিন তিতা। তো হুজুর তারা কেন গরি এক্কা এক্কা লই হাইয়েরে উডি যারগই। হুজুর কি, আঁর বউর রাঁধা হাই অউল চুয়া ফরিবাল্লা দিলে বেশি মজা। ই শাশুড় গুষ্টি বলে ইতারা হন্ডা হদে আত্মীয়। উডি যার গই দে, তুমি হাইছো না? আঁরা মাদ্রাসাত ভাত বন্ধ গরি দি, এহন 10 অইবো দিয়ে, হোটেলত অইলেও যাই দোয়া গরিবো দেরি। হ্যাঁ, হো গুস্সা অইয়েরে হুজুর তারা গেইয়্যে। বউ কেন গরি এব্বেরে ভিতরর রুমত আর ন নেলের। ইয়ান এক্কান অফরাধ অইয়্যে নে ন অয়? হ্যাঁ? ইয়ান শরবতত টিস্যু দিলে মাফ অইবো না? ন মাতো। এদ্দুরত, ইন্দি মেহমানুন গুস্সা অইয়েরে ভাত ন হাই গেইয়্যই। এই অবস্থাত যদি ইবা আইয়েরে শরবত হাইবা ন হইলে গুস্সা আরো বেশ ন উডিবো? ইয়ান এক্কান অফরাধ, বউ ইবা চালাক, কল ন ধরি দে গুনা ইয়ান শরবতত টিস্যু দি মাফ গরাইয়্যে। এহন তরহারি তিতা গরি ফেলাইয়্যে দে অফরাধ ইয়ান কেন গরি মাফ গরাইয়্যে ইবায় জানে। ইবা কেন গরিগিয়ে, তাড়াতাড়ি আইয়েরে ঠেঙত উঁইতে ফরিগিয়ে, ঠেং চাই বেড়াই ধরি হাঁদের, আর জিন্দেগিত ন অইবো, মোবাইলত তো ব্যবহার ন গরিগিয়ুম, অনত্তুন আর কিছু গরা ন ফরিবো। আঁই ঘরত যাইয়েরে আম্মায় কুরা ফালের, এত্তু দেশি কুরা আইন্যুম, ইদ্দা আঁই কিছু টিঁয়া ফাইলাম দুন লইয়েরে বাজার বেগ্গিন আঁই গরিগিয়ুম, আঁই আবার সুন্দর গরি রাঁধিয়েরে হুজুর তারারে দাওয়াত দি হাবাইয়ুম, এবারর মতো আঁরে মাফ গরি দো, ভবিষ্যতে আর ন অইবো, মোবাইল টোবাইল আর ন চাইয়ুম। এন হইয়েরে যেত্তে হাঁদি রাঁধিয়েরে বউয়ে জামাইর ঠেং চাই বেড়াই ধরি গিয়ে। মাফ। আচ্ছা, ঠিক আছে। ইয়ে হডইল্যা অইয়্যে গুনা? উগ্গা কল ন ধরে দে গুনা। আর উগ্গা তরহারি তিতা গরি ফেলাইয়্যে দে গুনা। আর উগ্গা গুনা আছে। ইবা অইয়্যে দে জামাইয়ে বউরে হদ্দে, আঁই এক্কা ঢাহা যাইর, 2 দিন ন আইস্যুম। তো তুঁই গায় গায় থাইতে যদি ডর লাইলে, ওই আঁর ভাইজ্যা উগ্গা আছে দুয়া, বিউটি, ইবারে রাইক্যো। ইবারে তুঁই রাইত ফারিবা ফোঁয়ারে। দরজা টরজা এব্বেরে সরে বাঁধি ফেলাইবা, বুইজ্জো না? কুয়াইশ বেকুয়াইশ আঁরে মোবাইল গরিবা। এন হই জামাই গেইয়্যই। এনে জামাই যনর সাথে সাথে ইবায় টেলিফোন মারি গিয়ে দে হারে, বয়ফ্রেন্ড যিবা আছে ইবারে। বন্ধু, টেলিফোন গরি হদ্দে, আঁর জামাই 2 দিনল্লা ঢাহা গেইয়্যই, এবার আইয়্যো না। ইয়া ঠিক আছে, সুযোগ আছে, আইয়্যো। এন হই বয়ফ্রেন্ডরে ডাহাইয়্যে। ডাহাই আনি, এবার স্যার, ও দোয়াদুই গরি আইস্যে ঘামে রসে, আইয়েরে গোসল আসল গরি মাত্র বইস্যে, ভিতরে বই বই হতা হর, ইতে হবর ফাদ্দে অদ্দোক যাইয়েরে, ঢাহা হাম যিয়ানল্লা যা ফইত্তো ইয়ান আজিয়া ন অইবো, ইয়ান আরো এক সাপ্তা বাদে অইবো দে, ইতে হবর ছাড়া সারপ্রাইজ দিবাল্লা ন হইয়েরে আই যারগই। ইবা হাদিসর মানা, সারপ্রাইজ, সারপ্রাইজ ইন হাদিসর মানা। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইয়্যে দে, তোঁয়ারা যদি দীর্ঘক্ষণ অনুপস্থিত থাহ, রাতিয়া যদি আইয়্যো দে বাড়িত, আগে হবর দিয়েরে আইবা। এত্তে এই সমস্ত ইনর এমকান ন আছিল, হইল দেরি। ইতে হদ্দে আঁই ন হইয়েরে যাই চাই, সারপ্রাইজ অইবাল্লাই। এডে আইয়েরে দেহেদ্দে বাদ দি স্যান্ডেল দুই জোড়। ও মারে, আঁর ভাইজ্যি বিউটির ঠেং এত হঁত্তে অইয়্যে? আমার যত হাঁছে যার, তত দেহেদ্দে গুনু গুনু ভিতরত্তুন আওয়াজ। ইতে হান লাগাই দি হতন ফুইন্যে। এডে ভিতরে বউয়ে কি হর? হদ্দে আঁত্তুন জামাই ইবার ফোঁয়ারে গম ন লার। তুঁই আঁরে হনিক্কা লই যঅ গই। ইবা আঁরে টিঁয়া ফইসা বিশ্বাস গরি আঁর এডে রাহে তো, হ্যাঁ? বিদেশ যাই ন তরে। এনে একাউন্ট খুলেদ্দে ফাঁচ-ছ বেগ্গুন বউর নামে। ন বুঝো? তুঁই আঁরে লইয়েরে হনিক্কা যঅ, ইনতি হঅর দিতে বাদ দিতে তাই ফুনের। আতিক্কা যাইয়েরে দরজাত বাড়ি দিয়ে, ভিতরত্তুন আওয়াজ আইয়ে দে হন, হদ্দে হন নয়, আগে দরজা খুল। ওমার তুই ঢাহা গেইয়ো ভাল্লা? হদ্দে আঁই ঢাহা গেইলাম, এহন ঢাহে আছি, তাড়াতাড়ি দরজা খুল। খুলিয়েরে দেহেদ্দে, এডে মশাল মিক্কা গরু উগ্গুয়া, হালা সুজিক্কা। ইতে দেশে দেশে আর এনগরি কলার চাই ধরি, তারফর ইতে ঢেক্কা মারিয়েরে গেইয়্যে। ইয়ান এক্কান অন্যায় অইয়্যে নে ন অয়? হ্যাঁ? শরবতর তো টিস্যু দিলে মাফ অইবো না? হাঁদি রাঁদি হইলে মাফ অইবো না? ন মাতর। তহন জামাইয়ে কি হইবো? ফইলা কল ন ধরস, শরবতর তো টিস্যু দিয়স, মাফ গরি দিলাম। তরহারি তিতা গরি ফেলাইয়স, হাঁদি রাঁদি হইয়স, মাফ গরি দিলাম। আকদর বৈঠকর মইধ্যে কবিলতু হইয়েরে আঁই তরে জিন্দেগি ভরল্লাই লাইফ পার্টনার, জীবন সঙ্গিনী, অর্ধাঙ্গিনী, ওয়াইফ, বিবি, স্ত্রী হিসাবে তরে গ্রহণ গরি গেলাম দে। তুই যদি এই জিনিস ইয়ান আঁর লাই স্পেশাল রিজার্ভ রাইত ন ফারস, তইলে আঁর সংসার গরনর অধিকার তুই হারাই ফেলাইয়স। হাঁদিলেও মাফ ন অইবো, শরবত হাবাইলেও মাফ ন অইবো। এহন বাইর অই যাগই, তিন তালাক দিয়েরে মাইয়াফুয়া ইবারে ঘরত্তুন বাইর গরি দিয়ে। সত্যিকারর ঘিন ফিত্তাওয়ালা মানুষ অইলে গরিবো নে ন গরিবো? আইচ্ছা, অনে হন চাই, বউ যিবারে বাইর গরি দিয়ে, ইবার হায়াতর মালিক জামাই নে? মওতর মালিক, রিজিকর মালিক। তে এবার অনে চন এক্কা গরি গবেষণা গরন চাই। যেই স্ত্রীরে শুধু আকদর বৈঠকত কবিলতু হইয়েরে কবুল গরি গিয়ন, ইবার হায়াতর মালিক অনে নয়, মওতর মালিক অনে নয়, রিজিকর মালিক অনে নয়। ইবারে ডেইলি নিঃশ্বাস সরবরাহ গরনর জিম্মাদারি অনত্তুন নয়। শুধু আকদর বৈঠকত মইধ্যে কবুল হইয়ন দে ইয়ানর হারনে যদি এদ্দুর কর্তৃত্ব অনর স্ত্রীর উঅরে অনে চলাইতো লাইগ্যন দে অয়, অনে যদি অংশীদারিত্ব, পার্টনারশিপ সাব্যস্ত গরন্নান যদি অনে মাফ ন গরন দে অয়, আল্লাহ পাক পরওয়ারদেগারে আলম, অ বন্দা, তুঁয়ার হায়াতর মালিক, মওতর মালিক, রিজিকর মালিক, তুঁয়ারে ডেইলি হাজার হাজার নিঃশ্বাস সরবরাহ গরের। অ বন্দা, তুঁই যে রাতিয়া ঘুম যর, আজ পর্যন্ত এত বছর ঘুম যর, তো হনোদিন নাকদি, হানদি হষ্টদায়ক পোকামাকড় ন ঢুকে কা, হনোদিন কল্পনা গরি চাইয়ো নি? আল্লাহ হদ্দে, অ বন্দা, আঁই তরে মুহাব্বত গরি, আঁর মুহাব্বতর হনো দৃষ্টান্ত, নমুনা, মেসাল, এক্সাম্পল পৃথিবীত দেহাইত ন ফারিবি। আঁই তরে দয়া গরি বানাইয়্যি, আঁই এমন মুহাব্বত গরি দে। এত বছর ঘুম যদ্দে হনোদিন নাকদি হানদি হষ্টদায়ক পোকামাকড় ঢুইকতো ন দি। সারা রাইত নাফরমানি গরি রাতিয়া ঘুম যাইবল্লাই গেইয়্যস যে, আঁই চাইলে যদি ফেরেশতারত, দায়িত্বরত ফেরেশতা অলরে যদি সরাই দি, অ বন্দা, নাকদি, গালদি, হানদি হষ্টদায়ক পোকামাকড় যাই তর জীবন একেবারে ধ্বংস গরি ন দিতো নে? কিন্তু আমি আরহামুর রাহিমিন, আমি অসীম দয়ালু আল্লাহ। অ বন্দা, আঁই সাথে সাথে নাফরমানির শাস্তি ন দি তুঁয়ারে হদ্দুর লাম্বা সুযোগ দিলাম। শুধু এক্কান জিনিস আমি আল্লাহর লাই রিজার্ভ রাহো, এবাদত্তান আমি আল্লাহর লাই গরিবা, সিজদা কেবলমাত্র আমি আল্লাহরেই দিবা। আমি আল্লাহ ছাড়া গাইরুল্লাহরে হনোদিন সিজদা ন গরিবা। সিজদার কেবলমাত্র মালিক অইয়্যে দে আল্লাহ। এই আল্লাহরে বাদ দিয়েরে যদি গাইরুল্লাহরে সিজদা গরদ্দে অয়, আল্লায় নিজর গাইরতর হারনে কিভাবে বরদাস্ত গরিবো হঅ চাই? কেনে আল্লায় বরদাস্ত গরিবো? এতল্লা আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, ومن يشرك بالله فقد حرم الله عليه الجنة। যারা শিরিক গুনাহ গরিবো, ইতারার উঅর আল্লাহরও জন্নত হারাম, আল্লাহরও জন্নত হারাম। এতল্লাই শিরিক গুনাহ ন গরিবেন। শিরিক তিন প্রকার। হ, শিরিক উগ্গুয়া অইয়্যে দে শিরিক ফিজ্জাত, আল্লাহরে একর অধিক হঅন। আল্লাহ এক নাকি অধিক? বেগ্গুনে হঅ। এক বাদে দুই অইত ফারিবো না? কিয়া? হাট্টল আছে না এডে? আঁই কোরআন হাদিসর দলিল দিয়েরে বুঝাইলে, আঁই নিজে নঅ বুঝি, অনরে বুঝাইত ফাইজ্জুম না? হাট্টল আছে না, হাট্টল? উগ্গুয়া হাট্টলত কুয়াঁ হউয়া? বউত, আজারি হাট্টল অইলে 1000গুয়া নঅ নে? কিন্তু মাঝখানে এক্কান আছে দে, ইয়ান কি হয় দে? মুদা। এই হাট্টলর মুদা হউয়ান? উগ্গুয়া, কুয়াঁ হউয়া? বউত। হঅদে সয়া। আল্লাহ এক দে ইয়ান হাট্টলও হঅর। কেন? হঅদে হাট্টল যিবা আছে ইবার মইধ্যে মুদা উগ্গুয়া, কুয়াঁ অনেক। আবার কুয়াঁউন হা যাইবো দে, হাইবার উপযুক্ত অইবো দে হতন? যেতন ফইজ্জন্ত কুয়াঁউন বেগ্গুন মুদার লাই লাগা তাহে, যিবা মুদার লাই নঅ লাগে, ইবা হাট্টল ভাঙনর সাথে সাথে ফিরফিরে মিক্কা দুঁরি যাগই, চাইট্টা অই যাগই, ইবা আর হা নঅ যায়। না? হাট্টল হা যায় দে হঁত্তে, যদি কুয়াঁউন কিয়ত লাগা তাহে? এক মুদার লাই লাগা তাইলে কুয়াঁ অনেক অইলেও উনর দাম তাহে। ইয়ো সৃষ্টি জগৎ অইয়্যে দে অনেক, সৃষ্টিকর্তা আল্লাহ অইয়্যে দে। সৃষ্টি জগৎ, সৃষ্টি কি? সৃষ্টি জগৎ, মখলুক, সৃষ্টি অনেক, সৃষ্টিকর্তা এক। সৃষ্টিয়ে যদি সৃষ্টিকর্তা উগ্গুয়ারে ধরি তাহে, তইলে ইবা দুনিয়াইত সফলকাম, আখেরাতত সফলকাম। আর যদি সৃষ্টিয়ে যদি সৃষ্টিকর্তা এক আল্লারে যদি ধরি নঅ তাহে দে অয়, এডে যদি অংশীদারিত্ব গরিগিয়ে দে অয়, তহন ইবা দুনিয়াইত ইহুদিরও লাতি হাইবো, খ্রিস্টানরও লাতি হাইবো, বেঈমান কাফের অলে ইবারে ফুটবলর মতো লাতি মারিবো, নাউজুবিল্লাহ। এতাল্লাই আল্লাহ এক এবং একক, ইয়ান অইয়্যে দে আঁরার আকিদা, বিশ্বাস। আল্লার জাতত হনো শরিক, হনো অংশীদার গরিত ফাইত্তাম নঅ। ইহুদি অলে উজাইররে আল্লার ফোয়া হইয়্যে। আল্লাত্তু ফোয়া আছে না? মা বাফ আছে না? ও ররি আছে না? সূরায়ে এখলাস ইবা সবসময় ফরিবেন। এখলাস মানে কি? এখলাস মানে হনো হাম আল্লার লাই গরন এরি। যে হনো হাম হারে রাজি গরিবল্লা গরন। যে হনো ভালা হাম, ভালা নিয়তে, ভালা তরিকায় আল্লারে রাজি গরিবল্লা গরন, তার নাম এখলাস। এডে বন্দার হনো কিছু তাইত্তো ফাইত্তো নঅ। এতল্লা অনে কোরআন শরীফ চঅন না, এডে মাদ্রাসার তালেবে এলম আছে দে ইতারাত্তু ফুছার লইয়ন। কোরআন শরীফত যেতুক্কুন সূরা আছে, সূরা ইবার নামকরণ গরিগিয়ে দে এইল্লা উগ্গুয়া শব্দ সূরা ইবাত তাহে। وإذ قال موسى لقومه إن الله يأمركم أن تذبحوا। সূরা বাকারা। ইয়ার ফর অইয়্যে দে সূরায়ে আলে ইমরান। وآل عمران على العالمين। ইয়ার ফরে সূরা নিসা। واتقوا الله، يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء। ইয়ার ফরে সূরায়ে মাইদা, اللهم أنزل علينا مائدة من السماء। ইয়ার ফরে সূরায়ে আনআম, وقالوا هذه أنعام। ইয়ার ফরে সূরায়ে আরাফ, ونادى أصحاب الأعراف। এভাবে যেতুক্কুন সূরা আছে, বেগ্গুনত সূরা ইবার উগ্গুয়া শব্দ এডে আছে। قل الأنفال لله والرسول, এডে আছে। কিন্তু সূরাতুল এখলাস, এখলাসর হনো শব্দ সূরা ইবাত আছে না? সূরায়ে নাস, শব্দ নাস ইবা সূরাত আছে না নাই? قل أعوذ برب الناس। সূরায়ে ফলক, قل أعوذ برب الفلق। সূরায়ে নসর, إذا جاء نصر الله والفتح। সূরায়ে মাউন, ويمنعون الماعون। সূরায়ে কুরাইশ, لإيلاف قريش। সূরায়ে হুমাযা, ويل لكل همزة لمزة। এভাবে সমস্ত সূরার শব্দ ইবা এডে আছে, কিন্তু সূরাতুল ইখলাস অইয়্যে দে ভিন্ন। قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد। এডে এখলাস শব্দ ইবা আছে দে? তার মানে এখলাস হয় দে, অ বন্দা, আমল এন ভাবে গরিবা দে, তুঁই জানো, আল্লায় জানে, আর কেউ ন জানে। এইল্লা কিছু আমল দরহার আছে। ইয়াত আঁরা যিয়ান ইয়ান ফেসবুকত এই মাত্র প্রোগ্রাম শেষ করে রওয়ানা দিলাম। এই মাত্র অমুক মুরব্বির সাথে সাক্ষাৎ করে ধন্য হলাম, এই মাত্র জুমার নামাজ শেষ করে বের হলাম, এই মাত্র কোরআন শরীফ তেলাওয়াত করে উঠলাম। অ ভাই, বেগ্গিন যদি এভাবে এই মাত্র গরি গরি ফেসবুকর মইধ্যে যদি গুরা দুনিয়া গরি ফেলত অয়, আতিক্কা যদি হনো সময় মুসিবতত বাজো, আল্লারে হইত ফারিবার লাইল্লা হনো আমল আছে নে? ও আল্লাহ, আঁই ওই আমল্লান অনরে রাজি গরিবাল্লা গরগিলাম দে, এই আমল ইয়ানর উছিলায় আঁরে বিফদত্তুন উদ্ধার গরো। এইল্লা হনো আমল আঁত্তু নাই। আঁই যা গরির মাইনষরে দেহাইবাল্লা গরির। যা গরির মানুষর বাহবা ফাইবাল্লা গরির। কি লাভ অইবো ফুরা জিন্দেগি ভর গরিয়েরে? এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, কিছু আমল আল্লার লাই গরো, আর কিছু আমল বন্দার লাই গইত্তো হইদ্দে নয়। অর্থাৎ আমল বেগ্গিন আল্লার লাই গরিবা, নিজরে প্রস্তুত রাইবা দে আঁর সমস্ত আমল বেগ্গিন যেন আল্লারে রাজি গরিবাল্লাই অয়। আল্লারে রাজি গরিবাল্লাই বন্দা যিবায় আমল গরিবো, সারা পৃথিবীয়ে বন্দা ইবার বিরোধিতা গইল্লো, এক্কান কেশ, এক্কান চুল আঁরিত ফারিবো না হঅ চাই, হনো ক্ষতি গরিত ফারিবো না হঅ চাই। আঁরার পটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাই, সারা পৃথিবীর সমস্ত আল্লার যত নেককার বন্দা অল আছে, আল্লার নেককার বন্দা অলত উগ্গুয়া নেককার বন্দার নাম অইয়্যে দে, উগ্গুয়া ওলির নাম অইয়্যে দে মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই। পটিয়াবাসী অলে হদিগ্গিন বিরোধিতা গইর্গে ফানলার, হত প্রকারর ষড়যন্ত্র গইর্গে ফানলার, এমনকি 40 দিন এতেকাফ তাহি, মাসটিয়া এতেকাফ তাহি, রোজা তাহি, আবার তাহাজ্জুদর নামাজ ফরি, তারাবির নামাজ ফরি, ঈদর নামাজ ফইত্তো গেইয়্যে দে রাহাত আলী ইস্কুলর মাঠত, এলাকাবাসী অলে চুড্ডা হাইতরে বাইর ন গরে, মুফতি সাব হুজুররে ওয়াবি হই হই গেইট্টে গেইট্টে ইরে বাইর গরি দিয়ে দে, ঈদর নামাজ সানদ্দে ফইত্তো ন দে দে। হরনা রেলওয়ে স্টেশনত যাইয়েরে হাঁদি হাঁদি মুফতি সাবে হঅদ্দে, "یہی آہ و زاری سے مقصود کیا ہے، یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے۔" ও আল্লাহ, যত কিছু গরক, আঁই যা হষ্ট সইজ্য গরির, ইন বেগ্গিন গরির দে শুধু অনরে রাজি গরিবল্লা। সুবহানাল্লাহ। তইলে অনে চঅন চাই, আল্লারে রাজি গরিবল্লাই হনো হাম গরন, তার নাম এখলাস। এই সুরতুল এখলাসর মইধ্যে কি হঅদ্দে? আল্লার হনো ফুয়ো নাই, আল্লার হনো নমাজর বাফও, لم يلد لم يولد او را لائق است، لم يلد لم يولد او را لائق است، والد و مولود را او خالق است۔ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, কুল হুয়াল্লাহু আহাদ, সূরা এখলাস ফত্তিন ফরর। আবার আল্লার সমকক্ষ আরেকজন আছে বুলি কেনে হর? সূরা এখলাস ফরর। আবার আল্লাহ ছাড়া গায়রুল্লাহর সামনে কেনে মাথা নত গরর? ইন কি সূরা এখলাস ফরিগিয়ো দে? قل هو الله أحد کی کیا رمز سمجھا ہے تو، جب خدا کے خاص بندوں کو خدا سمجھا ہے تو، جب خدا کے خاص بندوں کو خدا سمجھا ہے تو۔ আল্লাত্তুন হনো সন্তান আছে না? ইহুদি অলে উজাইর পয়গম্বররে আল্লার সন্তান হই আল্লারে হষ্ট দিয়ে, খ্রিস্টান অলে ঈসা পয়গম্বররে আল্লার সন্তান হইয়েরে আল্লারে হষ্ট দিয়ে, আরবর মুশরেক অলে ফেরেশতা বেগ্গুন আল্লার জের ফুয়া, আল্লার ঝি, এন হইয়েরে হারে হষ্ট দিয়ে? আল্লারে হষ্ট দিয়ে। আল্লাত্তুন হনো ফুয়া নাই, বাফ নাই, ঝি নাই। আল্লাহ এক এবং একক, আল্লাহর হনো পার্টনারশিপ নাই, অংশীদারিত্ব নাই। আল্লাহ এক এবং একক, এ হতা বিশ্বাস গরন, ইয়ানরে হয় দে তৌহিদ। একর অধিক বিশ্বাস গরন, ইবারে হয় দে শিরিক ফিজ্জাত। ইবারে হয় দে শিরিক ফিজ্জাত। আল্লাহর জাতর মধ্যে অংশীদারিত্ব গরন। সূর্য হন্দি উডে? ইয়ান মলইত্তু হওয়া ফরিবো না, হঅ না? সূর্য হন ডাহাদিত্তু উডে? ডুফে দে? আজ ফইয্যন্ত দইন্দি উইট্টে না? কিয়া? আল্লাহ এক দে হঅ না। কিয়া? আল্লাহ এক দে তাল্লাই। কিয়া, আল্লাহ উগ্গুয়া বাদে যদি দুয়া অইতো, তইলে উগ্গুয়া এতদিন ফইয্যন্ত ফুব মিক্কাদি তুলি ফছিম মিক্কা ডুফাইয়ে, তে আর উগ্গুয়া তাইলে ইবা ইবার ক্ষমতান দেহাইতো ন চাইবো? মাইনষে ক্ষমতা ফাইলে দেহাইতো চায় দে ন নে? উগ্গুয়া মানুষ এলাকার বেগ্গুনর আদরগি আছিল। আতিক্কে দে মেম্বরত্তি মেম্বর অই গিয়ে। ও ভাই, তার কেউ ন চিনে। কিয়া হদে, ইতে আগে বেগ্গুনর লই মাতিতো, ইয়াব্বে ন মাতে, মোটরসাইকেল চালাই বোম্বাইরে যারগই দে। হদে মেম্বর অইয়ে তাল্লাই। ইতে হদে না, মেম্বর অইয়ে দে এনেক্কা মাইনষরে দেহা ন ফরিবো না? ক্ষমতা হয় দে জিনিস ইয়ান ফাইলে এক্কা দেহা ফরে। চাই অনে হন চাই, আজ ফইয্যন্ত ফুব ডাহদি বাদে দইন ডাহদি সূর্য উইট্টে না? কিয়া? আল্লাহ এক দেই। আল্লাহ যদি উগ্গুয়া বাদে দুয়া তাইলে, তইলে উগ্গুয়া এতদিন ফইয্যন্ত ফুব ডাহদি তুইল্লে, আর উগ্গুয়া হইবো দে, তুই বউত দিন ফুব ডাহদি তুইল্লো, আঁই এক্কা দইন ডাহদি তুলি। কেন? হাট্টল গাছত আম ধইরগে না? কিয়া? আল্লাহ এক দে না, আল্লাহ এক দে কেনে? আল্লাহ উগ্গুয়া হদে হাট্টল গাছত এতদিন হাট্টল দিয়েরে ইবার ক্ষমতা প্রকাশ গরিগিয়ে। আঁই হাট্টল গাছত আম দিয়েরে আঁর ক্ষমতা প্রকাশ গরি, এইল্লা অইয়ে না? ন অয় কিয়া? আল্লাহ এক দেই। এই আল্লাহ এক দে ইয়ানর মইধ্যে অটল তাহন, ইবারে হয় দে তৌহিদ। আল্লাহরে একর অধিক বিশ্বাস গরন, ইবারে হয় দে শিরিক ফিজ্জাত। শিরিক। আর উগ্গুয়া আছে দে শিরিক ফিস-সিফাত। আল্লাহ এক দে ইয়ান মানে, কিন্তু গা গাই ন ফারে। নাউজুবিল্লাহ হঅ না। কিরে ওডা তুই টানি টানি ছেঁচড়ি ছেঁচড়ি এডে গেল যার গই, বেরগে বেরগে। এডে যাওয়ার আছে না? না, না। এডে যা। তুই তার যুক্তি কি? হদে উগ্গুয়া চেয়ারম্যানর লই সরাসরি সাক্ষাৎ গইত্তারে না? ন মাতর। সরাসরি উগ্গুয়া চেয়ারম্যানর এডে যাইত্তারে না? এমপির এডে যাইত্তারে না? আগে তো উগ্গুয়া ওয়াসেতা, মধ্যস্থতা ন লাগে না? তো আঁর অইলে মধ্যস্থতা ধরি দেরি, অসুবিধা কি? যে মধ্যস্থতা লাগে দে হাত্তু? আইয়েদ্দে মানুষ ইবা সম্পর্কে পরিপূর্ণ অবগত নয় যিনি, মধ্যস্থতা লাগে দে ইবাত্তু। কি আতিক্কে ফেজত গরি গুলি উগ্গুয়া লই যাইয়েরে মারি দিলে তো হইত ফারিবো না? এতাল্লাই ইতে গেইটর মইধ্যে মানুষ উগ্গুয়া দারোয়ান, আবার অফিসর সামনেদি আর উগ্গুয়া পিএস, আর এক্কা ভিতরে যাইয়েরে আর উগ্গুয়া রোন, আর এক্কা ভিতরে যাইয়েরে আর উগ্গুয়া, এডে হত যাইত্যা মানুষ নাই, হতন ইন্দি চেক গরের, হতন ইন্দি চেক গরের। কিয়ল্লাই? আইয়েদ্দে মানুষ ইবা সম্পর্কে যার হাছে যার ইবা পরিপূর্ণ অবগত নয়। এতাল্লাই এতগ্গুনর মধ্যস্থতায় চেক টেক গরিয়েরে যা ফরের। আচ্ছা, বন্দার হনো হালত সম্পর্কে আল্লাহ অবগত নয় দেইল্লা আছে না? ন মাতর। ও আল্লাহ, আঁই হইয়ুম দে ইন্দু তুঁই ন বুঝিবা, ইন্দিত্তু বুঝো ইয়া, হ্যাঁ না? নাউজুবিল্লাহ। আল্লায় ফারে দে ইন, বন্দায়ও ফারে। আল্লার গুণাবলীর মইধ্যে বন্দারেও শরিক গরন, ইবারে হয় দে শিরিক ফিস-সেফাত, ইবারে হয় দে শিরিক ফিস-সেফাত। ভাগ গরি ফেলাইয়ে। ওই দরবারত গেলে ফরীক্ষাত ফাঁস অয়, এই দরবারত গেলে মামলা মোকদ্দমাত জিতে, এই দরবারত গেলে বিয়া শাদি অয়, এই দরবারত গেলে ফোয়াছা অয়, এন গরি গরি মানুষ অলরে ভাগ গরি ফেলাইয়ে। আল্লাহ হদ্দে, ও দুনিয়ার জগতর বন্দা অল, তোঁয়ারা এইল্লা বিভিন্ন ভাগে ভাগ আছিলা দেই, ہر جائیوں کو ایک جائی کرنے کے لیے، ভিন্ন ভিন্ন মানুষ বেগ্গুনরে একত্রিত গরিবল্লাই আঁই নবী ফাটাইয়েরে সমস্ত দরবার বেগ্গিনরে বিলুপ্ত ঘটাই দিয়েরে আমি এক আল্লার মিক্কা আহ্বান গরিবল্লাই নবী ফাটাইয়ি দে নয় নে? এতাল্লাই আল্লার গুণাবলীর মইধ্যে হনিকিয়ায় যদি অংশীদারিত্ব গরে দে অয়, ইবারে হয় দে শিরিক ফিস-সিফাত, ইবারে হয় দে শিরিক ফিস-সিফাত। আর উগ্গুয়া আছে দে শিরিক ফিল এবাদত। শিরিক, উগ্গুয়া শিরিক ফিজ্জাত, আল্লারে একর অধিক বিশ্বাস গরন। আর উগ্গুয়া শিরিক ফিস্সিফাত, আল্লার গুণাবলীর মইধ্যে হনিকিয়ারে শরিক গরন। আর উগ্গুয়া অইলদে শিরিক ফিল এবাদত, এবাদতর মইধ্যে আল্লার লাই অইন্য হনিকিয়ারে অংশীদারিত্ব গরন। যেন নাকি সিজদা ইবা এবাদত নে ন? আল্লাহ ছাড়া গায়রুল্লাহরে গরিত ফারিবো না? তই ফেরেশতা অলে আদম আলাইহিস সালামরে গইর্গে না? যুক্তি দি, চুক্তি গরি, উগ্গুয়া যুক্তি, উগ্গুয়া চুক্তি, বেশ কাম আছে। শয়তানে যুক্তি দিয়ে, কি হঅর? خلقتني من نار وخلقته من طين। যুক্তি। আদম আলাইহিস সালামে যুক্তি ন দে, চাইলে দিত ফাইত্তো, ও আল্লাহ, অনে আঁরে গাছ যিবার মিক্কা ইশারা গরিগিয়ন, فلا تقربا هذه الشجرة فتكونا من الظالمين। ও আল্লাহ, গাছ যিবার মিক্কা ইশারা গরিগিয়ন, গাছ ইবাত্তু আঁই না খাইতো, এই মানর আরেক গাছত্তু খাইয়ি দে, আঁরে এক্কা বাইর গরি দর, এন হইয়েরে যুক্তি দিত ফাইত্তো। কিন্তু আদম আলাইহিস সালামে যুক্তি ন দে, চুক্তি গরি ফেলাইয়ে, ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين। হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম জন্নতত্তুন যেত্তে আল্লায় দুনিয়াত ফাটাই দিয়ে, সাথে সাথে চুক্তিও ন গরের, আগদি হতন হাইন্দে, হতন হাইন্দে। তফসিরে বয়জাবির মইধ্যে লেইক্কে দে, হদে আদম আলাইহিস সালাম দুনিয়াত আইয়েরে 300 বছর ফইয্যন্ত আসমান উজু ন চায় দে শরমে। আঁই কেনে আল্লার নাফরমানি গইল্লাম? আঁই কেনে আল্লার এক্কান অর্ডার ফালন ন গইল্লাম? ইয়ানর শরমে 300 বছর ফইয্যন্ত আসমান উজু ন চায়, হদ্দে শরম লাইগ্যে দে। অনেক দিন ফরে আদম আলাইহিস সালাতু ওয়াস সালাম আল্লার হাঁছে দোয়া গরেদ্দে, পরওয়ারদেগারে আলম, নবীয়ে আখেরুজ জামানর উছিলায় আঁর দোয়ারে কবুল গরো। সুবহানাল্লাহ। আল্লাহ হদ্দে, ও আদম, নবী আখেরুজ জামান হদ্দে ইবারে তুঁই কেনে চিনিলা? আদম আলাইহিস সালাম হদ্দে, পরওয়ারদেগারে আলম, আঁই যেত্তে জন্নতত ঢুকির, অনে যেত্তে আঁরে জন্নতত তাইবাল্লাই নির্দেশ দিয়ন, আঁই জন্নতর শাহী গেইট, মেইন গেইটর মইধ্যে দেইলাম দে, অনর নামর ডাহদি নবীয়ে আখেরুজ জামান মুহাম্মাদুর রাসূলুল্লাহর নাম। সুবহানাল্লাহ। আল্লাহ পাক পরওয়ারদেগারে আলম আদম আলাইহিস সালাতু ওয়াস সালামর হাঁছে ওহী ফোঁছার, ও আদম, তুঁই যেত্তে আঁর পেয়ারা হাবিবর উছিলা দিয়েরে দোয়া গরিগিয়ো, তুঁয়ার দোয়া ফিরাই দিয়া যাইতো নয়। অতএব তুঁয়ার সমস্ত দোয়া আঁই কবুল গইল্লাম। আল্লায় আদম আলাইহিস সালামরে কিছু কলেমাত আল্লার ফক্কত্তুন শিখাই দিয়ে, উন ফরো, ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين। আদম আলাইহিস সালামে যুক্তি দিয়েনে চুক্তি গরিগিয়ে। আর শয়তানে? گفت شیطان من ز آدم بهترم، تا قیامت گشت ملعون لاجرم। শয়তানে হদ্দে, আঁই আদমত্তুন ভালা, أنا خير منه، خلقتني من نار وخلقته من طين। আঁই আদমত্তুন ভালা। এই যুক্তি দিয়েরে যে শয়তান চিরস্থায়ী অভিশপ্ত অইয়ে, শয়তান অভিশপ্ত অইয়ে, অক্কল জাগাত যুক্তি ন চলে। আদম আলাইহিস সালামরে ফেরেশতা অলে সিজদা গরিগে, আদম গায়রুল্লাহ, ফেরেশতা অলে গায়রুল্লাহরে সিজদা গইল্লে, আঁরা কা বাবার দরবারত সিজদা গরি ন ফাইত্তাম? ও ভাই, বেশি যুক্তি ন দিয়ো। আদম আলাইহিস সালামরে সিজদা ন গরে ফেরেশতা অলে। সিজদা গরিগে দে হারে? দিক বানাইয়ে দে আদমরে। اسجدوا لآدم, ইয়ত লাম্বা মানা إلى। লাম্বা মানা إلى। অর্থাৎ اسجدوا إلى آدم। ও ফেরেশতা অল, সিজদার মালিক তো আঁই, কিন্তু কেবলা বানাইবা দে আদমরে। আদমর মিক্কা অই আঁরে সিজদা গরো, اسجدوا لآدم মানি। আচ্ছা, কিছুক্ষণল্লা মানি ল, ফেরেশতা অলে আদমরে সিজদা গরিগিয়ে নিজর মন গড়া নাকি আল্লার নির্দেশে? আল্লায় গইত্তো হইয়্যে দে গরিগিয়ে দে। তোঁয়ারে হনে হইয়্যে গরিবল্লা? তোঁয়ারে তো আল্লায় মানা গরিগিয়ে, তারফরে গরর দে। আচ্ছা, 3 নম্বর, কিছুক্ষণল্লা মানি লইলাম, ফেরেশতা অলে আদম আলাইহিস সালামরে সিজদা গরিগিয়ে। তো অইত ফারে ইয়ান আদমর শরীয়তর মইধ্যে জায়েজ আছিল, বৈধ আছিল। ইবা তো শরীয়তে মুহাম্মদিয়া, ইবার মইধ্যে তো ইয়ানর বৈধতা নাই। উগ্গুয়া উট রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইস্যে, হাদিস শরীফত আছে, উট, উট। কি? উট আলিফ দি অইলে ইবা, গিয়া আলিফ দি অইলে বনত আছে দে উট ইবা, হা দি অইলে হুঁট মানি ফুঁটেরি, অর্থাৎ होंठ के ज़रिया ऊँट खाया जाता है, होंठ के ज़रिया ऊँट खाया जाता है। উগ্গুয়া উট রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইস্যে, আইয়েরে সিজদা গরিগিয়ে। আসলত সিজদা ন, গরিগিয়ে দে সালাম। কিন্তু উটর হল্লা ইবা ডেইন্না মিক্কা মুচইরগা মিক্কা দে ইবা, এনগরি ঝুকাইয়্যে মত্তর, সাহাবায়ে কেরাম অলে মনে গরিগিয়ে দে ইবা কি? সিজদা। সাহাবায়ে কেরাম অলে এই দৃশ্য দেইয়েরে আল্লার পয়গম্বরর হাছে আবেদন গরের, ইয়া রাসূলুল্লাহ, নাহনু আহাক্কু আন নাসজুদা লাক। উটে যদি অনরে সিজদা গরিত ফারে, আঁরা অনর এক অর্ডারে সন্তান এতিম বানাইবল্লাই, ইস্তিরিরে বিধবা বানাইবল্লাই, নিজর জীবন বাজি রাহিয়েরে অনর অর্ডার পালন গরির দে আঁরা সাহাবি অল, উটত্তুন বারা আরো বেশি অধিকার ন রাহি নে অনরে সিজদা গরিবল্লাই? হুজুর, অনরে যদি উটে সিজদা গরিত ফারে, আঁরা কা সিজদা গরিত ন ফারির? আল্লার পয়গম্বরে বয়ান ফরমার, ও আমার সাহাবি, উটে আঁরে সিজদা গরিগিয়ে দে নয়, ইবা সালাম গরিগিয়ে দে, ইবা উটর নিয়মে উটে সালাম গরিগিয়ে দে, তোঁয়ারা আঁরে সিজদা গরিত ন ফারিবা। যদি আল্লাহ বাদে হনো গায়রুল্লাহরে সিজদা গরনর অনুমতি আমার ধর্মর মইধ্যে তাহে, আমার শরীয়তর মইধ্যে যদি তাহিতো, লা আমারতুল মারআতা আন তাসজুদা লিজাওজিহা, আমি নবী অর্ডার দিতাম দে প্রতিটা ইস্তিরিরে নিজর স্বামীরে সকাল বিকাল সিজদা গরিবল্লাই। কিন্তু এই অর্ডার দিয়ে না? হনো ইস্তিরিয়ে স্বামীরে সিজদা গরিত ফারিবো না? রসুলে হঅদ্দে যদি আল্লাহ বাদে গায়রুল্লাহরে সিজদা গরনর এইল্লা অনুমতি, এইল্লা বিধান যদি তাহিতো, আঁই অর্ডার দিতাম দে ইস্তিরি অলরে স্বামীরে সিজদা গরিবল্লাই। কিন্তু শরীয়ত ইসলামিয়াত আল্লাহ ছাড়া গায়রুল্লাহরে সিজদা গরনর বিধান নাই। এতাল্লাই এবাদতর ক্ষেত্রেও অংশীদারিত্ব ন চলিবো, আল্লার গুণাবলীর ক্ষেত্রেও অংশীদারিত্ব নাই, জাতত অংশীদারিত্ব নাই। শিরিক ফিজ জাত, শিরিক ফিস সিফাত, শিরিক ফিল ইবাদাত, তিন প্রকারর শিরিক হারাম, হারাম, হারাম। আল্লাহ বেগ্গুনরে হেফাজত গরুক, আমিন। শেষ গরি দিয়ে না, 11টা বাইজ্জে তো। বিষয় আরেগ্গুয়া থাকি গিয়ে দে বেদাত, ইন হইলে হইজ্জা অইবো। ও বেদাত হারে হয়? আঁরার দেশর মইধ্যে ইন লইরে বেশি হইজ্জা চলে। আঁই হইজ্জার ফক্ষে নয়। কিয়া? ইন যত বারের অনে চঅন না। ইন যত বারের। হনো ডাহদি হনো প্রকারর সংশোধনর হনো ফথ বাইরের না। আগে এগজা হইয়্যো, অমা ইয়ান এত বড় মহান ঈদ বলি হঅর, নুয়াজ হঅ, ফরদিন নুয়াজ অদ্দো বানাইয়্যে। এই, এক বছর অইলে নুয়াজ অদ্দো ফরিবো। ন মাতর। তো অনে আরেক্কান হইবা নি, এনো বানাইবো। তো এইল্লাত এগজা যদি ফাটাফাটি ইবা এক্কান, ইবা আরেক্কান, এইল্লাত তাহিলে জিন্দেগিত সমাধান অইতো ন। এতল্লাই বেদাত হারে হয়, জিনিস্সান আগে জানা ফরিবো তো। সাধারণ মাইনষরে হঅদ্দে নয় না, রসুলর যুগর মইধ্যে মাইক ন আছিল, তো ইয়া মাইকত ওয়াজ গরার দিন বেদাত ন অইবো? মাইনষরে হঅদ্দে ন? উগ্গুয়া অইয়্যে দে এহদাস লিদ্দিন, আর উগ্গুয়া অইয়্যে দে এহদাস ফিদ্দিন। উগ্গুয়া অইয়্যে দে ধর্মর সুবিধার লাই বারন, আর উগ্গুয়া অইয়্যে দে ধর্মত বারন, বেশ কম আছে। যেমন, আঁরার দেশত উগ্গুয়া গ্রুপ আছে, মাইক বিরোধী আলতাফ গ্রুপ। এডে আছে না? ইতারার দাবি কি? ইতারার দাবি অইয়্যে দে, তুঁই হতা হঅদ্দে ইন অইয়্যে দে নূর, কোরআন। ন? ইন নার, আগুন। তো নূররে নারর ভিতর কেনে ঢুকাই দঅর, জালেম? এতল্লাই তো হঅদ্দে আমি একিন নাই। আইচ্ছা, অনে হঅন, আঁরার উস্তাজে মোহতরম, জামেয়া ইসলামিয়া পটিয়ার সাবেক শাইখুল হাদিস, প্রধান মুফতি, মারা গেইয়্যে কিছুদিন আগে, ফকিহুদ্দিন হাফেজ আহমদুল্লাহ সাহেব হুজুর রহমতুল্লাহি আলাইহি। হুজুরে আঁরারে হইয়্যে দে, এহনো আঁত্তু হানত বাজের। হুজুরে হঅদ্দে, ওয়া, নূররে নারর ভিতর ঢুকাই দিয়ে দে নয়, বরং নার ইনে নূরর খেদমত গরেদ্দে। কেনে? স্যার, আঁই যদি ন মাতি, কিয়ামতর ফজর অইবো, মেকি ইবারে মাতি দে। মাতের না? মাইত্যে না এহন? আঁই মাতিলে তই মাতের দে। আবার এইল্লেও নাই। আঁই ইন্দি উগ্গুয়া ইংরেজি হইয়্যি, "This is a finish." এক্কান হতা হতা হইয়্যি। নুয়াই? যেদ্দুর অইয়্যে এরি আঁরা জানি ন। এইল্লে উগ্গুয়া শব্দ হইয়্যি। মাইকত যেইল্লে হইয়্যি, অনর হানত এইল্লে যাইবো দে, নাকি অনুবাদ যাইবো দে? মাইকে এন হইবো নাকি? ফিনিশ হইয়্যে দে ইয়ানর ইংরেজি নুয়াই, প্লেট হওয়া ফরিবো। এন হইয়েরে অনরে অনুবাদ গরি দিবো নাকি? তইলে কি বুঝিলান অনে? মাইকে নারে, নূররে নারত ঢুকাই দিয়ে দে, নাকি নূরর খেদমত নারে গরেদ্দে? ই খেদমত গরেদ্দে। এতল্লাই হয়তো লাউড স্পিকারর মইধ্যে নমাজ ফরাদ্দে, আল্লাহু আকবার ইমামে হইয়্যে দে ইবার এত্তেবা গরি গিয়্যে দে নে, সাউন্ড বক্সর এত্তেবা গরি গিয়্যে দে? ওই যাওয়া। সাউন্ড বক্স ইবা আজীবন বোয়া গরি আইলে একবার আল্লাহু আকবার হইবো না, ওডা তুরন্ত বুঝন না। ইন ইমামে মাইত্যে দে, সাউন্ড বক্সে মাইত্যে দে। ইমামে ন মাতিলে সাউন্ড বক্সে ন মাতে। এই জিনিসটা ন বুঝা? আলু 40 টিঁয়া গইয়্যে, বেইয়ন 6 টিঁয়া গইয়্যে, তেল 10 টিঁয়া গইয়্যে, শুধু ইন বুঝা দে নাকি? ইয়ান এক্কা বুঝা নাই। নূররে নারর ভিতরে ঢুকাই দিয়ে দে নয়, বরং নারে বই থাইক্যে দে নূরর খেদমত গরিবার লাই। তুঁই যেদ্দুর আওয়াজ গরিবা, ইবা এদ্দুর লই যাই দিবো। তুঁই যদি গুরা গুরা হইলে, ইবার আওয়াজ এক্কা গুরা অইবো। তুঁই যদি এরে এই নূর শব্দ ইবা যেদ্দুরর মইধ্যে হইয়্যো, এদ্দুর হইবো দে, ইয়াত্তু বেশ হইতো ন। এতল্লাই উগ্গুয়া দে ধর্মর সুবিধার লাই বারন, আর উগ্গুয়া দে ধর্মর ভিতরে বারন। বেশ কম নাই? চন। নমাজর মইধ্যে হাতার সুজা গরানি এবাদত। হ, নমাজত হাতার সুজা গরন, ইয়ান এবাদত। আবার মসইদর ভিতরে টাইলস দিয়ো দে, এডে মানুষ যিয়ত থিয়াইবো, ইয়ান মইধ্যে আলাদা দিয়ো দে, হালা, অলইদ্দে, ইয়ান এবাদত না? আঁক টাইন্যো দে ইবা এবাদত না? তে ইবা বারাইয়ো দে বেদাত অইবো না? কিয়া? বুঝছো? হাতার সুজা গরন এবাদত, এডে বারাইলে বেদাত। সুজা থাইবল্লাই আঁক টাইন্যো দে ইবা বেদাত। সুবিধার লাই। রসুলর যুগত বিমান আছিল নে? অজ গরন নান এবাদত। রসুলর যুগত অজ আছিল দে, বিমান ন আছিল। তো তুঁয়ারা বিমানত চরর দে ইয়ান বেদাত ন অইবো নে? না, না। আঁরা বিমানত চরি দে হনিক্যা এই নিয়তে ন ইয়া। 6 ঘন্টা বিমানত চইল্লে 1 ঘন্টা এক্কান এক্কান উমরা সওয়াব, এইল্লা হয় নে? ই হয় কি মাইনষে ঠার ন ফায়? আচ্ছা, এই জিনিস ইন ন বুঝিয়েরে বই থাকা ফরে এতদিন। হঅদে উয়া, কোয়ালিয়ান যদি আল্লাহ ছাড়া গায়রুল্লাহর সামনে নত গরন নান শিরিক অইলে রুয়া রুয়াইন্না বেগ্গুন মুশরেক। তো রুয়া রুয়ার দিতে কি? আঁই এক গুজ দিলে এক্কান অজর সওয়াব, এক গুজ দিলে এক্কান অজর সওয়াব, এন গরি রুয়ার দে, ফেডল্লা রুয়ার দে, ইয়ান এবাদত না? আজিব ফতোয়া। এতল্লাই ধর্মর মইধ্যে আল্লাহ, আল্লাহর রসুলে যেদ্দুর হইয়্যে এদ্দুর, সাহাবায়ে কেরাম অলে যেদ্দুর সংরক্ষণ গরি আঁই ফইয্যন্ত ফোঁছাইয়্যে বস এদ্দুর। ইয়ার বাদ দি যাইয়েরে যদি এক্সট্রা আঁই হনো কিছু ইয়ানো ভালা অইবো ইয়া এন হই ঢুকাই দন, ধর্মর ভিতর এবাদতর নিয়তে যিন আবিষ্কার গরে, ইনরে হয় দে বেদাত, এবাদতর সুবিধার্থে এসি লাগাইয়্যে বেদাত ন অইবো, এবাদতর সুবিধার্থে লাইনর মইধ্যে টাইলস বিন্ন ঢইল্লা দি অথবা আঁক টাইন্যে বেদাত ন অইবো, এবাদতর সুবিধার্থে বিমান ব্যবহার গইর্গে বেদাত ন অইবো, এবাদতর সুবিধার্থে প্যান্ডেল টাইক্যে বেদাত ন অইবো। কিয়া? ইন এবাদত হিসাবে ন গরে, এবাদতর সুবিধার লাই গইর্গে দে। ইয়ানরে হয় দে বেদাত। এহন হদ্দে হুজুর, আঁরা হদুন সাধারণ মানুষ। অনে ইয়ানরে বেদাত হর, আর হদুন আইয়েরে হালিয়া বাদে ফোর অইতে চাইয়র। ইতারা 4 দিন ব্যাপী দিয়েরে আবার ইনরে উল্টাই দিবো। আঁরা হদুন সাধারণ মানুষ, আঁরা হইক্কে যাইয়ুম। এতল্লা যিক্কে সুবিধা ফাই এক্কে দুঁর মারি দি। বিরিয়ানির প্যাকেট অইলে আরো ন হঅ। তার জবাব, আইচ্ছা, অনে হন, অনে এডে হাল আছে না হাঁস অইছে? মাছ চাইতে গেইয়ন। মাছ চাইতে গেইয়ন দে এডে আতিক্কে উগ্গুয়া গাত। মানুষ দুয়া আইস্যে। উগ্গুয়া আইয়েরে হদ্দে, ইবা তার দেওয়া। কার্রু মাছ উগ্গুয়া ঢুইক্কে দে বাজি লেজ লাল, এহন দেইক্যি দে আঁই, আর দে। আর একজনে ফিছদি টানি ধইর্গে, "ও ভাই, জোঁর ঢুইক্কে দে ন দিস।" একজনে হদ্দে কার্ফু মাছ, আর একজনে হদ্দে জোঁরাব। অনত্তু যদি বিবেক থাহে, বুদ্ধি থাহে, হারগান ধরিবা? কার্ফু মাছরগান। কিয়া? কার্ফু মাছ যদি অয়, তইলে মাছ উগ্গুয়া বাড়িবো দেরি। নইলে মাছ উগ্গুয়া হমিবো, আছে দুন লইয়েরে ঘরত বউ ফোয়া লই ঠাঁসি রাঁধিয়েরে হাইত ফারিম। যদি কার্ফু মাছ অদে অদে অইলে মাছ উগ্গুয়া বাড়ের দেরি, কিন্তু উগ্গুয়া ইবা ছাড়া তো মাছ আরো আছে। যদি কার্ফু মাছ ন অইয়েরে জোঁরাব অয়, আছে দুন হাইতে দিবো নে? হনো এক্কান বিষয় লইয়েরে উম্মতর উলামায়ে কেরাম অলে দলিল আদিল্লার মাধ্যমে এ হতা প্রমাণ গরি দিয়ে দে জিনিস ইয়ান বেদাত। আর একজনে আইয়েরে হদ্দে নয়, বেশি সোয়াব। অনত্তুন যদি বিবেক থাহে, বুদ্ধি থাহে, গরা ফরিবো দে কি? ইয়ানরে এদুগ্গুন উলামায়ে কেরাম অলে যেত্তে বেদাত হইয়্যে, বেদাত মানি ইবা জোঁরাবত্তুন আরো বেশি বিষাক্ত। যদি ইয়ান বেদাত অই যাগই, আমল গর্গি they in এক্কানও ন টিকিবো। আতিক্কে সোয়াব অইলে সোয়াব এক্কান বাড়িবো দেরি। তই সোয়াবর হাম ইয়ান ছাড়া কি আর নাই নে? বই বইয়েরে দরুদ শরীফ ফরো, বই বইয়েরে কোরআনর তেলাওয়াত গরো, সুবহানাল্লাহ, আলহামদুলিল্লাহ ফরো, সোয়াবর হাম তো আরো বউত ফাইবা। গুনার হাম যদি অই গিয়ে দে, বেদাত যদি অইয়ে দে অয়, সোয়াব গরি গিয়ো দে ইনও ন টিকিবো। ময়দানে মাহাশরত হৌজে কৌসরর ফারত যেত্তে যাইবা, তহন ঠার ফাইবো দে এডে চোখ মুখ হাডিয়েরে টাইন্নিলা দে মাইনষরে বেদাতর মিক্কা, এডে যাইয়েরে দেইবা দে ঘটনা বেগ্গিন উল্টো গিয়ই। সারা রাইত টিয়া আঁধারর মইধ্যে ধরো ধরো ফিঁয়াজু বলি ঠারিয়েরে তুঁই লইয়্যো। সকালবেলা উডিয়েরে দেহো দুন উগ্গুয়া ফিঁয়াজু ন, বেগ্গুন ইডর হংকর, فسوف ترى، إذا انكشف الغبار، فسوف ترى، إذا انكشف الغبار، أفرس تحت رجلك أم حمار। মানুষ অলরে বুঝর দে ইয়ান সুন্নত, ইয়ান সুন্নত, এন হই হই। আসলত মইধ্যে বেদাতরে সুন্নত হইয়েরে প্রকাশ গরি গিয়ো। দুনিয়ার মইধ্যে হাজারো বুঝার অনে ন বুঝিলান, 2 দিন ব্যাপী সম্মেলন গরি বুঝার ন বুঝিলান, মেহেরিয়াত জলসা গরি বুঝার ন বুঝিলান, মুআবিনুল ইসলামর জলসা গরি বুঝার ন বুঝিলান, অনে চন্দ্রগুনার জলসা গরি বুঝার ন বুঝিলান, সমস্ত উলামায়ে কেরাম অলে এত কিছু বুঝনর ফরও ন বুঝিলান, অনে অনর উঅরে অটল থাকিলান গই। এডে ঠার ন ফাইবান, চোখ হাডনর ফরে যেত্তে কবরত যাইবা ঠার ফাইবান দে, সারা জিন্দেগি ভর সুন্নত বলি হই হই যিন অনর আতায় গরাইয়্যে, ইন যদি বেদাত অই গিয়ে দে অয়, রাইত্তো টিয়া ফাঁডাইলান দে ফিঁয়াজু মনে গরি, সকালবেলা দেহর দিন বেগ্গিন ইডর হনা। এডে যাই বুঝত আইয়ের আর হাম অইতো ন। এতল্লাই যাবতীয় শিরিক বেদাতত্তুন নিজরে বাঁচাই রাইবেন। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ এবং সাহাবায়ে কেরামর সত্যের মাপকাঠি মিয়ারে হক ইয়ান মানিয়েরে চলিবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين। আগামী মাসর 15 তারিখ শনিবার।